ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาปล่อยแนวทางเนาะ สำหรับหวยรัฐบาลงวดวันที่ 16 เมษายน 68 เนาะพี่น้องเนาะ ก็มาเบิ่งกันเนาะพี่น้อง ว่าสิให้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับงวดก่อนก็ถือว่าหลุดเนาะพี่น้องเนาะ 16 เมษายนเด้อพี่น้องเด้อ สำหรับรัฐบาลไทยเนาะพี่น้อง ตัวหนังสือบ่งามดอกพี่น้องเอ้ย งวดวันที่ 16 เมษายนเนาะพี่น้องเนาะ หลังสงกรานต์ เล่นสงกรานต์มาเมื่อยๆ ก็มาลุ้นหวยต่อเนาะพี่น้อง สำหรับสงกรานต์เนาะพี่น้องเนาะ บ่าวภูมิก็สิขอใช้สูตรนี้เนาะพี่น้อง 399 ออกวันพุธเนาะพี่น้องเนาะ 16 ตรงกับวันพุธ 2082 เอาก็ได้เนาะพี่น้อง สูตรที่หนึ่งเนาะพี่น้องเนาะ ได้สูตรวินก็คือ 082 ตัวที่สองบัดนี้พี่น้อง 135 นี่เด้อพี่น้องเด้อ ก็ได้อยู่หกโตเนาะพี่น้องเนาะ นี่ เฮาก็สิเอาโตสองโตนี่แหละมาจับวินกันเนาะพี่น้อง 082 135 พี่น้อง นะ ก็มาจับคู่นำกันบัดนี้พี่น้อง มาลองเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับสูตรนี้เนาะพี่น้อง ถ้าสิจับตามสูตรนั้นก็สิมีอยู่พี่น้อง มันก็สิหลายคู่เนาะพี่น้องเนาะ ก็ได้อยู่ 12 คู่ แล้วพี่น้องก็จับตามสูตรนั้นเนาะ ก็มาลองจับสูตรนี้เบิ่งพี่น้อง สูตรสามโตก่อนเนาะพี่น้องเนาะ ออกวันพุธ วันพุธ วันพุธ มาจับคู่นำกันพี่น้อง จับชุดสองโตเลยเนาะพี่น้องเนาะ ชุดก็สิมีอยู่พี่น้อง จับ 01 01 03 05 81 83 85 21 23 25 นี่เด้อพี่น้อง อย่าลืมจับเด้อพี่น้องเด้อ ชุดสามโตกันเนาะพี่น้องเนาะ 082 135 นี่เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ รัฐบาลไทยงวดวันที่ 16 เมษายนเนาะพี่น้องเนาะ ให้มาแคปหน้าจอไว้เป็นแนวทางเด้อพี่น้องเด้อ สำหรับไปเนาะ มาจับตัวเด่นนำกันบัด อันนี้คือตัวที่บ่าวภูมิมักเด้อพี่น้อง 03 21 อันนี้ก็คือตัวที่บ่าวภูมิมักเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอไปเป็นแนวทางได้เด้อพี่น้องเด้อ สำหรับแนวทางรัฐบาลไทยเนาะ ของงวดวันที่ 16 เมษายน 68 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็สิมาให้ชุดเต็มไปก่อนเนาะพี่น้องเนาะ ส่วนชุดสรุปต้องรอคลิปหน้าเด้อพี่น้องเด้อ อันนี้คือชุดเต็มเนาะพี่น้อง ชุดสรุปต้องรอคลิปหน้าเด้อพี่น้องเด้อ นี่ฮะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตาม ภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ